আব্বা, তুমি আমার পিছে পিছে দৌড়িতায় কেনে আর আটতায় কেনে? আমি তো দিন শেষে বাড়িত গিয়া খাইরাম, ঘুমাইরাম। ইদানিং তুমার ভাব সাব আমার গেছে ভালা লাগে না। কটাই ভাই, বড় ভালা অইছে তুমারে পাইয়া, আমি তো তুমার খুঁজেউ বার অইছি। মন্তাজ আলী, কিতা অইছে? কুন্তা কইতায় না কিতা? তুমার ফুয়ার ব্যাপারে কিছু কথা কওয়ার দরকার আছিল আমার, বুঝছো নি? বড় ভালা অইছে তুমার ফুয়াও কান্দাত আছে। আচ্ছা, কও মন্তাজ আলী, কও কিতা কইতায়? বাবা, আন্তাজি কিতা কইতায় আমার বাপর গেছে রাস্তাঘাটো পথ আটকাইয়া? তুই রাগ করস কেনে বেটা? হুনি না, হে কিতা কইতো চায়। কও মন্তাজ আলী। অখানউ কইতাম চাইরাম, আমার ফুয়া বিদেশ থাকি বাড়িত আইছে, তুমার ফুয়ারে বুঝাইও কটাই ভাই। আমার বৌমার লগে যেছা সময় আগর লাখান দেখা সাক্ষাৎ করতা না, ইতা আবার আমার ফুয়ায় ভালা পায় না। আগর লাখান দেখা সাক্ষাৎ করতা না? ও মন্তাজ আলী, কিতা কইতে চাইরে? তুই কিতা আমারে কুন্তা লুকাইরে নি? লুকাইতা কও চাই। আব্বাও দেখি পাগল অইগেছো। ওবা, তুমি কিতা কইতা চাইরায় বুঝরায় নি? এই আফজল, চুপ কর। আনা মাতে খাড়াইরো। ও মন্তাজ আলী। কিলা যে কইতাম কটাই ভাই, আমার মাততেও শরম করের। পাড়া প্রতিবেশীয়ে মাতামাতি করের, তুমার ফুয়ার লগে আমার ফুয়ার বউ বুলে অবৈধ একটা সম্পর্ক আছে। এই মন্তাজ, ইতা তুই আমারে আগে কইলে না কেনে রে? আগে কিতা কইতা তাইন? ইতা সবটা বেটায় মিছা মাতরা। ওবা, তুমি কিওর ভিত্তিতে ইতা মাতরায়? কুনু প্রমাণ আছে নি, হে? বাবা রে, আস্তা গাঁওর মানষে বুঝছো নি, তুমারে আর আমার বৌমারে লইয়া কানাকানি করের, ইতা কিতা মিছা নি? ইয়াল্লা, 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 ইয়াল্লা। কিতা রে? ও আফজল, তুই কিতা আমারে জিতা মাটি দিলাইতে না কিতা? বাবা রে, অত মাতামাতির কাম নাই। তুমার গেছে অনুরোধ, আর কুনু সাক্ষী প্রমাণর দরকার নাই। তুমি আমার ফুয়ার বউর লগে দেখা সাক্ষাৎ খান বন্ধ করিলাও। আব্বা রে বা, ইতা সব ভুল। প্রমাণ ছাড়া ইতা মাত ঠিক নায়। ভাই রে বা, আমি তুমারে কত সম্মান করি, আইজ তুমার গেছে জুরাত করি অনুরোধ কররাম, তুমি আমার ফুয়ার সংসার খান বাঁচাও। আমার ফুয়া এখনো কিচ্ছু জানে না, জানলে কিতা অইবো কটাই ভাই, আমি নিজেও কইতাম পাররাম না। মন্তাজ আলী, বাড়িত যা, চিন্তা করিস না, আমি তো আছি, যা। আচ্ছা কটাই ভাই। কিতা বা? বাড়িত। আইরাম খানো খান। বন্ধ করো। নানু, নানু কইয়া কারে ডাকরায়? নানু তো তুমারে ডাকরাম। আমারে ডাকরায়? হ্যাঁ। বাহ, বাহ, বাহ। কেনে, মাথা উতা কিতা গেছে গি নি তুমার? গাঞ্জা উঞ্জা খাইয়া আইছো নি? তাল কুনানোর, আমি তুমার বউ, নানু ডাকরায় কেনে? আহা, রাগ করো কেনে? মোবাইলো দেখছো নি, প্রেমিকারে, বউরে, কিলা নানু কইয়া ডাকে? আহা, তারা নানু কইয়া ডাকে না, জানু কইয়া ডাকে। অয়, অয়, আমিও তো কই, বউরে নানু ডাকলে, তে নানিরে কিতা ডাকতাম? আচ্ছা রে বা, ইতা মাত বাদ দেও। ও আব্বা, তুমারে এখান কথা কইতাম। অউ যে মনাই চাচার ফুয়া মতই নানি, হে আমারে রাস্তাত পাইলেও খালি বিরক্ত করে। ইতা তো তোর মার কারণে। এই, আমার গেছে আইলা কেনে? আমি কিতা করতাম? তুমি আর কিতা করতায়? যা করার তো আগেও করিয়া বই থাকছো। সঞ্জনার বাপ, মুখখান বন্ধ করিলাও। ফুড়ি এগু সামনে, উদা উদা আমারে মাতাইও না কইয়া দিলাম। আম্মা, তুমি আর ওগো, মুখখান বন্ধ করো। না, তাইন তো দিল খুলা, মনও খুলা। এর লাগি তো মনাইর ফুয়া আইয়া বাড়িত আইয়া হামাই যায়। ভুল অইছে আমার তুমার লগে সংসার করা। ই কুটা নানি সারা জীবনেও আমার গেছ তনে আর যাইতো নায়। আমারও ভুল অইছে তুমারে বিয়া করিয়া। আগে যদি জানতাম, তে মনাইর গেছেও তুমারে দিলাম অনে। মনাই, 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 কত দিন নু তুমারে কইলাম, ই নাম আমার সামনে উচ্চারণ করতায় না। ই নাম ছাড়া তো আমার মাথাত আর কিচ্ছু হামায় না, খালি মনাই, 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 আব্বা, মনাই। এখন কিন্তু বেশি অই যার। বেশি নায়, কম অর। তুমার মারে জিকা করো। মাত বাড়াইও না কইয়া দিলাম সঞ্জনার বাপ। যদি পারো নানি, মনাইর ফুয়া মতইর একটা ব্যবস্থা করো। এক জীবন সাতাইছে মনাইয়ে, আর অখন সাতার তার ফুয়ায়। সব তুমার কারণে। চুপ থাকো। তুমার কারণে। বন্ধ করো মুখ, আমার কারণে। কিতা কও? ঘরো আটো। আর তুমার যদি ভাত খাইবার অয় নানি, তো বাড়ি ঘরো নাই নি বে, তুমি একটু। এই, যাবার না। কিতা অইছে? বাবা, এই আছে। ডাকরায় কেনে? ডাকরা বাবা। ওই যে ফুতাও সান লগে। এ বেটা। হ্যাঁ? ও মন্তাজ ভাইর ফুয়ার লগে মাত কথা মাতি আইছি, এটা মারলি হে বিদেশ থাকি আইছে, বুঝছস? কইরাম, তোরে বিদেশ পাঠাই। অখন এক পর্যায়ে মাত কথা আজাইয়া আইছে, অখন এটা মারলি কইছে, উঠে তোরে লইয়া যাইতাম মন্তাজ ভাইর বাড়িত। হে বেটায় তোরে দেখতো। ও আরক মাত লইয়া আইছো নি বা, হ্যাঁ? তার বাড়িত যাইতাম পারতাম না, বুঝছো নি? আর বিদেশে যাইতাম না রে বাবা, ইতা আমি ডরাই, বিদেশ যাওয়া আমি ডরাই। ও হুনো চাইন, তুমার ফুয়ায় এক মাত যে মাতিলে বেটা, তা কিতা মাতো? যখন গুর ফুয়াইন্তে বিদেশ যাইতা করি পাগল, বিদেশ যদি না যাস রে ফুত, তাইলে লাইফ তোর গড়বে কিলা রে বেটা? তোর তো একটা ভবিষ্যৎ আছে না নি? অখন বালা আমি খাওয়াইলে, আমি যদি আস্তা দিন দুরুম চান্দি পড়িয়া মরি যাই, তাইলে তুমারে কুন বাপে খাওয়াইতো মে? হাছা কথা বেটা, মানুষ বিদেশ যাইবার লাগি পাগল, তুই যে কিতা মাতস রে বাবা। না গো, আমি বিদেশে যাইতাম না, বুঝছো নি? বিদেশে আমি ডরাই। হুনছি মরুভূমির মাঝে হিয়াল, ইতা এলা করে খাইলে আমি ইতা বাঁচমু নি গো, তাই মরি দিমু জাগাত। ও হুনো, তুমার গন্ড মুর্খর ফুয়ার মাতে বেটা হুনছাইন, ইনো মরুভূমির মাঝে তুই হিয়াল কই পাইতে, হি? হিকানো অইছে কিতা জানোস নি? উট আছে, দুম্বা আছে, ছাগল আছে, হকলকু দেখছাইন চাইয়া। কিতা আছে আর কিতা তাই কিতা অইলো? হে অখানো উট রাখতো মরুভূমির মাঝখানো, বুঝছস? হে তিন ফুড়ি ভুইকানো থাকি থাকি বিয়া দিলাইছে, ঘর দুয়ার বানাইলছে, জাগিরে বাবা গেলে পয়সার মালিক অইযিবে। তুমার বাপরে পাঠাও, আর নাইলে তুমি যাও। আর তুমিও তো যাও না, তেউ বেটিরে পাঠাই দেও বিদেশ, বাড়ি ঘর ইতা সবতা আমি ভোট দিমু নে, আমি ভোট দিমু নে। এরে, বাস আমার মুখে দিছে, এই। ও ধরনের শাস্তি। আজকে ফির সাল লীলা করি ফেলাই দিমু খারাপর ফুয়া, এরে। যেলা মনে ধর রইলাম না, বুঝছো নি? ঘরত আইয়া বাপর হোটেল ফাইলছে, ডেল ডেলা খানি ফাইলছে আর খাইরা, এরে। হুন রে ফুত, জীবন না নিলাম চলতো নায়। বাবা, জীবন যদি চলে না, চাক্কা দুইটা লাগাইয়া দরকার অইলে আমার জীবন আমি চালাইমু। তবু হিয়ালের খাদ্য অইয়া আমি যাইতাম না ভাই। এ বেটা, বেটিন্তর লাখান কান্দস কিতা লাগি? তুই লেগা বেটা মানুষ, ভিতরে শক্তি রাখ, মনো সাহস রাখ। তুই যে বেটা ইখান কিতা ভুলি যাস নি? বেটিন্তর লাখান কান্দিরে। এরে হুনো, ইলা মিঠা মিঠা ফুয়ারে বুঝাইলে অইতো না, বুঝছো নি? খানি তো ডেল ডেলা ফান না নি করো, এক কাম করো, আজকু থাকি তার খানি বন্ধ। আমার ঘরো খাইতো পারতো না, যখন ভাত খাইতো নায়, বুঝছো নি? উপাসে কল্লা মুটাইয়া রাস্তাত পড়বো ঘুরাইয়া, তখন দেখবা তা আফসোস উঠে, "বাবা, আমার কুনু কামর লাগে না, হবা দি ফাটা।" বাবা, ই কাম অইতো না। 17 দিন যদি উপাস থাকি আমি, মরি যাইও, এরপরে আমি বিদেশ যাইতাম না। কিতা মাতে পারছি না, জানো লাল কর মগজে বাড়ি মারিতাম খারাপর ফুয়া। খারাপর খারাপ, আমি তো গিয়া বিদেশ থাকি আইলাম, আমার কফিলে কত ওয়াক করি আমার নাম দিল আরব নাম, আবু লুলু আল মাজলুম নাই, বুঝছস নি? আমার কফিল কুতা মরি গেছে, আর নাইলে ওখানে তো যোগাযোগ করতে পারলো নি। কফিল মরলে কিতা অইছে? তার আত্মীয় স্বজন গোষ্ঠী যারা আছে না নি? ওতায় করে ধইরা ভাইজান, তুমি যাওগি না কেনে বিদেশ খান? আমারে নেই পচাইতা কেনে? হিয়ালের খানি কেনে আমারে দিয়া খাওয়াইতায়? হুনরাইন, হুনরাইন, তোমার ফুয়ার যুক্তি দেখাইয়া মাত হুনরাইন, এরে, যুক্তি দেখাইয়া তো বালা অত সুন্দর করি মাততে পাররস, বুঝছস নি বেটা? এই, তুই যে ওইটা কইরা আমি যাইতাম বিদেশ, আমার ইতা নাই খান্তার রইছে নি? আমি তো আমার লাগি কান্দিরাম না রে বাবা, আমি তোর লাগি কান্দিরাম, বুঝছস নি? আমি যদি দুই চোখ মুজিলাই তাইলে একবারে দুনিয়া দেখিলিবা অন্ধকার অই গেছে। বাবা, তুমি যদি মরতে চাও, তে মরি দিও। তবে মরার আগে আমার লাগি দোয়া করি মরিও, বুঝছো নি? মা বাপের দোয়া থাকলে ছেলে সন্তানের জীবন অইলো ফর্সা অই যিবো, বুঝছো নি? ও ফর্সা আন্দা কইরা দিয়া যাও, আমারে শান্তি করি দিয়া যাও, মরি যাও, মরি যাও। দূর খারাপর ফুয়া, এরে দেখরায় নি, জিতা দমে তোমার ফুয়া আমার গাড়ি ফালাই দের, হি? তোমারে তো দেখরাম রীতিমতো লাড়ি বানাইলার, হায়াত তাতে মারি ফালাই দের তোমার ফুয়া। কথায় কথায় কত বড় বড় কথা উঠিয়া কো, বাবা তুই মরি যাও, এরে, এরে। অখন তো বুঝরায় না, বুঝছো নি? বালা বালা আটো, বালা বালা আটো, তোমারে নিয়া দেখাই তার বেটারে, যদি নই যায়, তাইলে বিদেশ খান্তা যাগি তুই। আমি যাইতাম না রে বাবা, আমি যাইতাম, তুমি তোমার যাও। এরে, এরে, ফুয়া বিয়াদবি করবে না, ছাতি ভাঙ্গি ফালাই দিমু। ও মাই, তুমি বুঝাও বেটারে, আমি যাইতাম না, না করছি, যাইতাম না। পুতুন, তোর বাপরে কিতা বুঝাইতাম? বাদ কুনতা কইরা নি? বালা তো কইরা, তোর ভবিষ্যৎ কেনে বুঝরে না? বাদ কইরা গো, আমারে নেও নই, হিয়ালের খাদ্য হিসাবে পাঠাইতা। এই, বা, শোনা, তুমি ঘরো যাও। আচ্ছা, যাও, তুমি ঘরো যাও, ইটা হুয়া কি মাত মাত লইছো না, ঘরো যা, ঘরো যা। না, মা ঘরে তুমি দিলিব। ঘরো, ঘর, হুয়া বুড়ি। শেফালি বউর লগে তোমার কিতা সম্পর্ক? কও। কুনু সম্পর্ক নাই আব্বা, ইতা তুমি যেতা হুনছো সব মিছা হুনছো। এরে হুনো, বিনা বাতাসে গাছর পাতা লড়ে না, বালায় বায়লা কইলাও, নাইলে কিন্তু আমি কঠিন অই যাইমু। আব্বা, একটা কথা বুঝার চেষ্টা করো, কে কিতা কইলো না কইলো, এর লাগি তো তুমি আমার লগে খারাপ ব্যবহার করতায় পারো না। কে কিতা কইলো মনো করো আমি বাদ দিলাইলাম, কিন্তু মন্তাজে তার আপন ফুয়ার বউর কথা তো মিছা কথা কইতো পারে না। তাইন হাছা মিছা বুঝইন কিতা? বয়স অইছে, মাথা ঠিক মতো কাম করের না। এর মানে এতেম আলীর বউর লগে তোমার কুনু সম্পর্ক নাই, তাইর লগে কুনুদিন তোমার দেখা সাক্ষাৎ অইছে না? আব্বা, দেখা সাক্ষাৎ অইছে না, ইখান আমি মিছা মাততাম না। ভাবির লগে আমি মাঝে মাঝে ব্যাংকো গেছি। কেনে তুমি মাঝে মাঝে বেটির লগে ব্যাংকো যাইতায়? ই দায়িত্ব তোমারে কে দিলো? দায়িত্ব কেউ দিছে না আব্বা, ভাবির অ্যাকাউন্ট নাম্বারো কিছু ভুল আছিল, অউ তান লগে আমারে ব্যাংকো নিছইন। আচ্ছা বুঝলাম, বেটির লগে ব্যাংকো গিয়া বেটিরে একটা সাহায্য করলা, কিন্তু বেটির ঘরো লুকাইয়া ছাপাইয়া যাওয়ার কারণ কিতা? আমি লুকাইয়া ছাপাইয়া তান লগে দেখা করতাম কেনে? যেইন তুমার লগে মাতিছইন, এইন মিছা মাতছইন। এরে হুনো বা, তুমি এতেম আলীর বউরে লইয়া রাস্তাঘাটে গপ করো, ইখান আমি হুনছি, কিন্তু আমি বিশ্বাস করছি না। আব্বা, এখনো বিশ্বাস করিও না, কিন্তু ইখান মনো রাখিও, আমি তুমার বংশর ইজ্জত মারতাম নায়। ঠিক আছে, বুঝলাম আমি, যা অইবার অইছে। এর বাদ থাকি যুদি আমি কুনতা হুনমু, তে কিন্তু তুমি যে কটাই মিয়ার ফুয়া, ইখান আমি ভুলি যাইমু। এর লাগি মানুষর কথা হুনিয়া ফাল মারিও না আব্বা, সত্যতা যাচাই করিও। এরে হুনো বাবা, আমারে জ্ঞান দিও না। শরীলো তুমার লাখান আধুনিক পোশাক না থাকতে পারে, কিন্তু মাথাত গিরু আছে বেটা। আব্বা। এরে হুনো, আমি সব কিছু মানতাম পারি, কিন্তু অন্যায় জিনিস আমি মানতাম না, কথাটা মনো রাখিও। আমার নাম কটাই মিয়া। দুবাই রমজান রে ফাটাই। দেখা যায়। ও চাচা, একলা একলা কিতা বকরায় ওয়া? ভাতিজা মেম্বার। চাচায় নানি 30 বছর আগর প্রতিশোধ অখন নিমু, বুঝছো নি বেটা? যুদি নানি চাচা আইনর আতো ধরা খাই, তাইলে চাচারে তুমি ছুটাইও। ধরা খাইতা কেনে চাচা? তে হুনো রে, তুমি অত জানো, হারা গাঁওর মানষে জানো, চাচা বড় অভাব অনটন করছি আগে। কুনু টেকা পয়সাও আছিল না, অউ সুযোগে নানি ও মতিউর রহমান, মতির বাচ্চা, মতিঝিল কইয়া যে গাঁওর মানষে ডাকইন, হে নানি আমার শাবানারে তো বিয়া করিল। আমি ছেঁকা খাইয়া এখন বেন্ড অইয়া তেরা অইগেলাম। অখন নানি রে পুত, আমি চান্স পাইছি। আমার ফুয়া যে মতই আছে নানি, অগুরে লেলাইয়া দিলাইছি তার ফুরির ঘরেদি। অখন আমার ফুয়া নানি তার ফুড়িরে বিয়া করবার, আমি ওই সুযোগে ডাইরেক্ট তার বউ শাবানারে লইয়া, বুঝছো নি, গোয়াইনঘাট, আর গোয়াইনঘাটো গিয়া যখন দেখি বেশি বেড়াছেড়া, ডাইরেক্ট কমলাপুর রেল স্টেশন। ইতা পারে না রে বা চাচা, ইতা কিতা মাতো বা? ভাতিজা মেম্বার বেটা, তুমার মাত কথা হুনিয়া চাচা বিলকুল আরাম পাইছি না বেটা। অখন তো উঠিয়া কইরা ইতা পারে না। আর যে সময় আমারে আছাড় মারি ফালাই আমার প্রেমিকারে চুপ্পুট মারি বিয়া করছে, এ মতিঝিলর বাচ্চা, ই সময় কই আছলায় তুমি তাইন? তুমি তো বেটা বাক্কা বুঝদার আছলায়। চাচা, ই সময় তো আমি ছোট আছলাম বা, তবে মনে মনে ই সময় আমি নিন্দা জানাইছি। তাইলে বেটা বিরহর প্রতিবাদো নামলায় না কেনে? চণ্ডীপুল থাকি হুমায়ুন চত্বর পর্যন্ত প্রতিবাদর মিছিল লইয়া যাইতে আছলায়। ই সময় গেছি না চাচা, ছোট আছলাম তো। অখন যদি যাই ঝামেলা অয়, আমি নিজে যাইমু দৌড়িয়া। না, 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 মেম্বার, আগে যখন গেছো না, অখন যাইতা পারতা না, বুঝছো নি? অখন দুর্ঘটনা আমি ঘটাইমু, তুমি কেনে যাইতায়? আমার একটা দায়িত্ব আছে নানি, আমি যেহেতু তুমার ওয়ার্ডর মেম্বার বা। মেম্বারর গুষ্টি মারি তুমার। চাচা, মাথা গরম করিও না রে বা। আপনার যদি বিয়া করার খিয়াল থাকে, তে আমারে কউক্কা, অইন্য একটা ব্যবস্থা করি দিমু। হাছা কইরা নি বেটা মেম্বার, তাইলে পারবায় নি ও শাবানা বেটিরে আনিয়া দিতা? আরক বেটার বেটিরে আমি আনিয়া দিমু কিলা? শাবানা বেটি যদি ছাড়া অইন্য কেউ অয়, তে আমারে কও, আমি আনিয়া দিমু। না, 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 আমি শাবানাকেউ চাই। অতদিন ভুলি গেছলাম, কিন্তু মতইর মা মরার বাদ থাকি আমি খালি দিনে রাইতে সব সময় খালি শাবানারে স্বপ্নে দেখতাম। দূর চাচা, পাগলামিতা বাদ দেও। ফুয়ার অখন উপযুক্ত বয়স, ফুয়ার লাগি বউ ঘরো আনো। ফুয়ারও বউ আনমু, নিজরও বউ আনমু, পারলে কিচ্ছু করি দিও। দেখ, কিতা করতে হয়। আসসালামু আলাইকুম, কটাই ভাই। ওয়ালাইকুম আসসালাম। কিতা রে মনাই? তুই দেখি খুশি আর তোর ফুয়া দেখি কান্দে। কিতা বিষয়? কুনু সমস্যা নি? আমার হাসির কারণ অইলো গিয়া কটাই ভাই, এর রে। অখন না আমি রেমিটেন্স যোদ্ধার হবু পিতা। কিতা, কিতা? হবে না? রেমিটেন্স যোদ্ধার হবু পিতা? মানে কিতা? মানে কিতা আমি কইয়ার চাচা। কও রে পুত, মানেটা কিতা? হুনিয়া আমার পরানটা জুড়াই। ও চাচা, বাবায় আমারে মরুভূমির দেশো পাঠাই দিরা, ছাগল রাখাত। ও আচ্ছা, আচ্ছা, আচ্ছা। তাইলে সমস্যা কিতা? আমি তো দেখিয়ার তুমিও পিতার আসন দখল করিলিরায়। ও চাচা, আমি পিতা অইমু কিলা বা? মতই রে, মরুভূমির লাওয়ারিশ নানি, সব ছাগলর পিতা অই যাইবে, তুই মতই মিয়া। রাখো রে বা কটাই ভাই রে, হুনো, কই রেমিটেন্স যোদ্ধার পিতা, আর কই ছাগলর পিতা। আমার তো বাইকরে তুমি গাঁওত দিলাইলায়। না, না, গাঁওত দিয়ার না, গাঁও থাকি টাউনো দিয়ার তোরে আর তোর ফুয়ারে। দূর মিয়া, দেখা যায় আবার মাতো আমার ফুয়ার মাত। মিয়া, তুমি আমার ফুয়ার মাত আল্লাহ কে ওয়াস্তে বন্ধ করো চাই। তুমি বন্ধ করো বা। ও চাচা, আমার মাত মাতো বা তুমি। হ্যাঁ? না রে, তোর মাত আর মাততাম না। তোর মাত মাতলে রে, তোর বাপে মাইন্ড করে। উষ্টা মারো বেটার কপালো। আমি তো পারতাম না, কারণ আমি সন্তান, আল্লাহ বেজার অই যিবা, নারাজ অই যিবা রে বাজান। কিতা রে মতই? কিতা কইলে? আমারে মারাইতে নি তানরে দিয়া, হি? তে দেখি যেন তান ক্ষমতা, তান বাপর ক্ষমতা, আয় মারাই যা। না রে, না, না। আগে মনো করতাম মনাই মিয়ার ফুয়া অগু পাগল, অখন দেখিয়ার না, মনাই মিয়ার ফুয়া ঠিক আছে, কিন্তু মনাই মিয়া নিজে পাগল। চাচার কথা ঠিক আছে, আমার আম্মায় কইন, বেটা পাগল, টিক্কা সংসার কররা রে বাজান, টিক্কা সংসার কররা বেটার লগে। আচ্ছা অইবো, এর লাগি তো তোর মায় হেদিন আমার গলা ধরিয়া অলা কান্দন কান্দিছে রে মনাই। ও বাবা, না, ব্রেক মারো, ব্রেক মারো। ইখান যদি হাছা অয়, আমার বউ যদি তুমার গলাত ধরিয়া কান্দে, তাইলে ই বেটিরে আমি জবাই করিয়া কুরবানি দিয়া নি, মুড়ুর দেশো যাইমু গিয়া। পারতে নায়, হিয়াল লাখান বেটা তুই, মরুভূমিত গিয়া দম ফালাইতে পারবি নি? এরে হুনো, চুখ তুলরায় নি আমারে রে, চুখ তুলিয়া লাভ নাই, কুনুবায় যাইতাম না, তুমারে এক সাইড না লাগাইয়া। কেনে রে, আমি আবার কিতা করলাম? তুমি করছো গিয়া আমার বউ তুমার গলাত ধরিয়া কান্দিছে, তার লাগি তুমার গলা কাটি আমি দুই টুকরা করি। ইনো বেটার দুষ কিতা বা? বেটার গলাত ধইরা দুষ করছইন আম্মায়। আচ্ছা তো, এরে, গলা যদি কাটস, তে তোর বউর গলা কাটি লাগি যা, আর গলা কাটা বিষয় না নি, তোর বউরে হরিপুর পাঠাই দে। হ্যাঁ? হরিপুর? ও চাচা, হরিপুর কুন দেশ বা? ইউরোপের কুনু দেশ নি? ইতা আমি জানি না রে বাবা, ইতা অউ তোর বাপরে জিকা, তোর বাপরে জিকা, আমি জিকা। ও বাবা, হ্যাঁ? হরিপুর ইটা কুন দেশ বা? হায় রে বাবা রে, ইতা মাত মাতিস না, ইতা এবেলা শান্তি পাইতাম না। হ্যাঁ, ডার্লিং। আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। ডার্লিং, তুমি ইতা কইও না। তুমার কারণে সারা জীবন আমি একলা আছি, অখনো বিয়াও বইছি না। আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ, বিয়া বইছো না, বিয়া বও না কেনে? ইতা কইয়া কেনে আমারে কষ্ট দিরায়, হে? একলা পাইয়া যেতা মনে চায় অতা মাত লাগাইছো, মাইনষে হুনলে, হে? আহা, ডার্লিং, তুমি ডরাও কেনে? তুমারে ছোট মান থাকি আমি তুমারে বালা পাই। চুপ কর বুড়ি, চাই তুমার ধারো কাছে আইবে। হুনো, আমি তুমার কাছে আইতাম, না তা কার কাছে যাইতাম? আমি কার কাছে গিয়া গো প্রাণ জুড়াইতাম, ও আমার ডার্লিং গো, আমি কার কাছে প্রাণ জুড়াইতাম। বন্ধ কর, বন্ধ কর, আল্লার দুয়াই, ট্রাক্টর গানর স্টার্ট বন্ধ কর। ইয়া আল্লাহ, ট্রাক্টরর চাবি না নি? আমার কাছে না, তোমার ট্রাক্টর তুমি নিয়া চালাও। আল্লাহ, ই বিপদো আমারে ফালাউক্কা না, আমার ট্রাক্টরর দরকার নাই, আমার খেত খামারও নাই, ট্রাক্টরর দরকার নাই। ডার্লিং, একদিন কিন্তু আমার কথা পস্তাইবা। আমি পস্তাইতাম নায় কুনুদিনও। কিতা অইছে চাচা? কিতা অইছে চাচি? কুনু সমস্যা নি? বাবারে, আমার কুনু সমস্যা নাই। ও বেটির কিতা সমস্যা, অখানতা তুমরা বুঝো রে বা। কিতা গো চাচি, কিতা সমস্যা তুমার? ওই গো চাচি, আমরার টান কও, মন খুলিয়া কও। ওই ডার্লিং, ও দরদি অকল পাইছো না নি? মন খুলিয়া কও। আমারে কিতা জবাব দিতাম? আহা, তুমার যেতা মনো চায় অতা জবাব দিও, অত টেনশন করো কেনে? আর আমি আছি না নি? তুমি থাকিয়া কিতা করতায়? তুমি আমারে ব্ল্যাকমেইল করছো, তুমি চাইরায় আমারে সংসার থাকি হরাইতায়। আহা, অত টেনশন করো কেনে? ইনো ব্ল্যাকমেইলর কিতা দেখলায়? স্মৃতি হিসাবে অবশ্য একটা ভিডিও করছি। ইতা কিন্তু বালা করছো না। আর যাই হোক, তুমি আমার গেছ থাকি যে টেকা ঋণ নিছো, অউ টেকা দিলাও, আমার জামাইরে দিতাম। আরে বা, টেকা দিলাও জামাইরে দিতাম, ইতা তো খরচ অই গেছে। কিতা? কিতা আবার কিতা? কইয়ার খরচ অই গেছে। খরচ অই গেছে মানে? তুমি কইলে ব্যবসা করতায় অউ টেকা দি, খরচ অইলো কিলা? কেনে? তুমারে লইয়া চক্কর দিলাম, দামি দামি রেস্টুরেন্টো খাইলাম, ঘুরলাম, তে টেকা তো খরচ অই গেছে, ইতা থাকে নি? তুমি আস্তা একটা চিটার। আমি চিটার, তুমি বড় বালা। জামাই থইয়া আমার লগে যেন সম্পর্ক করছো, ইখান বড় বালা না নি? আচ্ছা যাই হোক, সম্পর্ক আছে, সম্পর্কর জাগাত থাকো। এরে হুনো, যেতা অইবার অই গেছে, ইতা বাদ। তুমি কইছো আমার জামাই দেশো আইবার আগে টেকা দিলাইবায়। এখন আমার জামাই দেশো আইছইন, টেকা দিলাও। আমার জামাই আমার গেছে টেকা খুজরা। এখন আমি অতটা টেকা কই পাইমু হুট করি? তুমারে আমি হেতুকে কইছি, তুমার জামাই দেশো আওয়ার আগে আমারে কইতায়। অতটা টেকা আমি এখন কই থাকি মিলাইমু? আমার পক্ষে দেওয়া সম্ভব নায়। সম্ভব নায় কইলে অইবো নি? এখন আমি আমার জামাইরে কিতা জবাব দিতাম? আহা, অত টেনশন করো কেনে? বিদেশি মানুষ যেলা বুঝ দিবায় অলা মানবো। যেছা লাখান একটা বুঝ দেও। আমার জামাইরে টেকা ছাড়া বুঝ দেওয়া যাইতো না, আমার সংসার নষ্ট অইযিবো। আহা, সংসার ইনো নষ্ট অইতো কিতা? এরে হুনো, বেশি কিছু যদি অয় না নি, তুমি আমার বাড়িত আইও, বাদে যেতা অইবো। ও, এখন দেখিয়ার অখানও করা লাগবো। সুমনা, সুমনা। অতটা টেকা এই মুহূর্তে দেওয়া সম্ভব। আমি নিজেও চিন্তা করি। হ্যাঁ? আসসালামু আলাইকুম। ভালা আছইন নি? ওয়ালাইকুম সালাম। চিনছইন নি, ফুকর গাঁর মনাই মিয়া আমি। এ বেটা, সালাম কর। সালাম কিলা করতাম? পাও ধরি সালাম করো মে। হ্যাঁ? তাইতে লাগে বিচারে ফকির এখন, কিন্তু ফকির মনে করিও না। এরে মন্তাজ ভাই, আমার ফুয়া খাউলার না রে বাবা, তুমারে, বুঝছইন নি? আমার ফুয়া তুমারে সালাম করের। ও বেটা, ও অইলা গি তোর কফিলর বাপ, বুঝছস নি? আমরা চাইতে লাগে খাফরে সুফরে ফকিরে রাখা। আচ্ছা, কথার লগে কথাই লাগে, ও মন্তাজ ভাই, কইরাম তুমার ফুয়া কই, এতে মারলি? ও আজ্ঞা, আমার ফুয়ার লগে দরকার নাই নি? ফুয়া ভাই বারইয়া গেছে রে ভাই, পরে আইবো। কিতা দরকার আমার টাইন কও? দরকার বলতে অইছে গিয়া ভাইসাব, আপনার ফুয়ার লগে, বুঝছইন নি? আপনার ফুয়া তো বিদেশ থাকি আইছইন না নি? তান লগে মাত কথা মাতিছলাম, আমার ফুয়া অগুরে পাঠাইতাম বিদেশ, বুঝছইন নি? অন তাইন আমারে উঠিয়া কইলা, "চাচা, এক কাম করইন যেন, আপনার ফুয়ারে লইয়া একবার আমার গেছে আইন যেন।" আমার ফুয়া গুতারে দেখতা আছলা, তাইন আইছলাম ফুয়া লইয়া। ওবা, বেটা কিতা কইলা? বেটার ফুয়া বাড়িত নাই, বেটার ফুয়া বাইরে, পরে আইবা, অনে যাইগি না, ইনো সময় নষ্ট করি কিতা করতায়? টেকর মারি সন্না দেখিলে মাতিস না তুই। ও ভাই, তুমি তাইন বেজাল করিও না, এক কাম করো, আমার ফুয়া তো অখন নাই না নি, তে আর যাওগি কাইল আইও, হে বাড়িত আইলে তুমি তাইন পাইবায় নে, কাইল আইলে সকাল বাটে আইও পাইবায়। ই সমস্যা না ভাইসাব, কাইলকে আইমুনে, বুঝছইন নি? যেহেতু আইছি কষ্ট করি, বুঝছইন নি? তাইলে আপনে যেহেতু কফিলর বাপ, আপনে দেখিলাউক্কা চাইন, আমার ফুয়ারে দিবা নি বিদেশে। মনাই মিয়া, ভাই, সামনে যা। কিতা দেখতাম, আমি কুন্তাও বুঝলাম না আসলে। বুঝলে না নি? না। বাদি অনো খাড়া, ও বাদি চাউক্কা ভাইসাব, নাকর বেটি ভাই। ও করে দি চাউক্কা চাই। ও। কিতা দেখতাম, কিতা বনে, কিতা মানে, এ কিতা তে, বুঝাও আমারে। হায় রে বাবা, ভাইসাব, আমি চাইরাম কিতা হুনউক্কা। ও ভাই রে বা, আমি হুনার কাম নাই রে বাবা, আমি বড় একটা সমস্যার মাঝে আছি, অখন যাওগি রে বাবা, মন মিজাজ ভালা নাই। ইয়াল্লা, ইয়াল্লা, ও ভাইসাব, আপনার মাত কথা লাগের, বুঝছইন নি? আপনে অবহেলা করলা আমার ফুয়ারে দেখিয়া। হুনউক্কা ভাইসাব, আমার ফুয়া দেখতে পারে খড়ালুর এখান অইতে পারে, মৃত্তিঙ্গার এখান শরীর দেখতা পারইন, কিন্তু ভাইসাব, তার এমনে বল শক্তি আছে, বুঝছইন নি? এই, বাচ্চা, এক কাম কর রে বাবা, মুরব্বিরে ধরিয়া পারতা উড়াইলা চাই। এ রে, ধীরে ধীরে, ইতা কিতা রে বা মনাই, বুঝছো নি? অখন ধরাধরি কিতা, যাওগি, ইতা পরে আইও, বুঝছো নি? অখন আমার মন মিজাজ এমনেউ ভালা না, কইরা হুন্ডায় না নি রে বা, আমার কিতা করার রে বা, ভাই যাওগি, ও বেটা যাওগি, কই যাইতে যা, হট। ইয়াল্লা ভাইসাব, আপনে বুঝলেন না মাত্রই। বুঝছি ভাইসাব, রাগ করে যে দরজাটা মারি দে। ইয়াল্লা। শক্তিটা দেখা তোর আছে। আচ্ছা ভাই, শক্তি কামনা দেখাইবার, এক কাম করো, কান্দো উঠো। না, না। হ্যাঁ? আমার কিতা লাগি, ইটা কিতা আমি বুঝলাম। ঝাপটা মারি দে। ইয়া, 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 ঝাপটা মারি দে। দূর বেটা, ইয়া। ও ভাইসাব, এই দূর বেটা। শক্তিটা দেখে দে। ও ভাই। যাইতাম, এ রে, আমার বয়স, ও ভাই। তোমারও দোষ আছে রে বা। কিতার লাগি না লই আইলে আমারে? তুমি মাততে না, তোমার এমনে দেখছো, এমনে মৃত্যুঞ্জয় এখন চলি বিচারে রাগ করেছে, ও ভাইসাব। ও ভাইসাব। ও বা চাচা। তোমারও দোষ আছে রে বা। দূর বেটা, তিল্লে, ও ভাইসাব। না, ওই তো বেটায় খুলতো না, আমরা বেইজ্জতি করে। বেটার ফুয়ারে ধরতে। বিদেশ যাইতাম না, না করলাম রে বা আমি তোমারে। আমি আছি এক টেনশন। বৌমা আয় না কিতার লাগি, এগু বাদে আর পাগল ছাগলে আইয়া বলিতাছে রে আল্লাহ। আমার দূর বেটা, দূর, দূর, দূর। ও ভাইসাব রে, শক্তিটা দিচ্ছে রে, ভাইসাব। না, না, কথা। বেটার ফুয়ারে তো জি, জি, বাবা, ধরছিলাম, আরে। ওই যে, এই যে। মান সম্মান আর রইল না, সব মান সম্মান আমার মাটির লগে মিশাই নিল। হায় রে হায়, হায় রে হায়। বাবা, শোনো গো, সেই। আব্বা। আব্বা মারাইও না। আচ্ছা, কও চাই, তোমার কারণে কিতা আমি দেশ ছাড়িয়া যাইতাম, না আত্মহত্যা করিয়া মরতাম? কিচ্ছু করা লাগতো না আব্বা, আমি ঠিক আছি, তুমিও ঠিক থাকো। তুমি এখনো ঠিক হইছো না, আমি কিন্তু তোমার সব খবর পাইলাম। কিতা খবর তুমি আমার পাইরায়? তুমি এখনো এটেম আলীর বউর লগে দেখা করো, সম্পর্ক রাখো, ইটা কিতা আমি জানি? আব্বা রে বা, দেখা করা এক জিনিস, সম্পর্ক রাখা আরেকটা জিনিস, ইখান তো তুমি বুঝো না কেনে? তার মানে তুমি দেখা করছো, কিন্তু সম্পর্ক রাখছো না, ওটাউ না নি? অয়, মনে করো ওটাউ। হেই, আমি নিষেধ বাধা দেওয়ার বাদেও কিতা লাগি তুই এটেম আলীর বউর লগে তুই সম্পর্ক রাখস রে? আল্লাহ মাবুদ, কিগে কিতা তোমারে গিলাইয়া দেয়, হজম করতা পারো না। আর আইয়াও না, আইয়া আমার উপরে জারো। দেখলাইন, দেখলাইন, দেখলাইন নি কি জাতর উত্তর দিল। এই, মানষর লাগি উত্তর খোঁজ হয়, তানে যদি মাথার মাঝে বাসা বান্ধিলায় না নি, তে মানুষ আর মানুষ থাকে না, অমানুষ অই যায়। আমার মাথাত শয়তানে বাসা বানছে না, আর অমানুষও অইছি না। সন্ন্যাসর ফুয়ার মাতর স্টাইল দেখো বে। এ রে, জানোস নি, জুতা পিটা করিয়া নানি তোরে খুন করমু, অইলে কটাই মিয়ার এক জেরাও দরদ লাগতো নায়। আব্বা রে বা, ই বিষয়টা লইয়া তোমার মাথা লোড করি রাখছো কেনে, আনলোড করি ফালাই দেও। এই বেটা, এখনো তো মায়া দেখাইলাম, তোরে মারলাম না, কিন্তু তোর ভিতরে তো কোনো মানবতা পাইলাম না। আব্বা, মানবতা পাইলায় না ঠিক আছে, কিন্তু অমানবিক এমন কিতা দেখলায় আমার মাঝে? আচ্ছা নি, তবে একটা কথা জানিয়া রাখছো, কোনো অমানবিক কাজো গিয়া যদি ফাঁসি যাও না নি, আমার কোনো সহযোগিতা পাইতায় নায়। আব্বা, লাগতো না তোমার সহযোগিতা, কিন্তু তোমার আল্লাহর দোয়াই, ই রাস্তাঘাটো বাড়ি গাড়িত পাইলে না নি, আমার লগে খেট খেট গেট গেট করিও না। ওই, ওই, বালা মাত মাতলে তখন খেট খেট গেট গেট অই যায়। চল আমার লগে, বাড়িত চল। আব্বা, তুমি তোমার যাও, আমি আমার আইরাম। এই, কইলাম তুই কোনো মাততে পারবি না। বাড়িত যাও, আব্বা, আব্বা, আব্বা। আরে চাচা, আস্তাগফিরুল্লাহ, ও মেম্বার সাব, ওনা খাড়া আছইন রে বা। কিতা কইতা আবার রমজান চাচা, কউক্কা চাই। কও চাইন, আমরা ই গাঁওত থাকতাম না, কাজলি বেটিরে স্বাধীনতা দিয়া আমরা ই গাঁওত তনে যাইতাম গিয়া। কেনে বা, ই বেটি কিতা করছে চাচা? কিতা করছে তোমারে সবটা কইতাম নি ভাঙ্গিয়া। তে হুনো, বেটিয়ে বা আমারে ফটো পাইলেও না নি, হাফর লাখান পাওর মাঝে বেড়িয়া ধরে বা, পথ ছাড়ে না। বুঝছি রে বা চাচা, পুরানা বেমার। আচ্ছা ঠিক আছে, বেটিরে দেখলে তুমি একটু হরিয়া থাকি যিও। ও মেম্বার, ওটা একটা মাত অইল নি? তোমার গেছে আমি বিচার দিলাম, আর তুমি বিচারখানো কিতা করলায়? তে আর কিতা বিচার করতাম? ও চাচা, আরক বিচার আছে, আপনে মানবা নি? ও, বুঝিলাইছি। ই বিচারে যাইও না রে বা মেম্বার সাব। ইগুরে দেখতে না নি আমার ডর করে। তে আর বিচার নাই? বিচার নাই? এর মানে কিতা দোষ আমার নি? ও মেম্বার সাব, তুমি নু দেখলাম দোষী আমারে বানাইলিরায়। এরে হুনো, তুমি বিচার করতায় পাররায় না, অখান স্বীকার করো। হুনো বা রমজান চাচা, যদি বিচারর সুযোগ দেও, তে 24 ঘন্টার ভিতরে কিন্তু তোমার এগু বিচার আমি দেখিয়া দিমু। ও বাবা রে পুতরে, এরে হুনো, তুমি মেম্বার অইবার আগ তনেউ দেখলাম অউ বিচার করার চেষ্টা কররায়। এরে রে বাবা, সবতাউ বুঝলাম। চাইরায় বেটি এগু গলাত দিলাইতায় না নি, ই বেটি এগু টানতাম পারমু নি বেটা? আত্তির মাউত অত বড়, আর বেটায় যদি অত বড় আত্তি টানতো পারে, তে তুমি বেটি টানতায় পারতায় না কেনে? ও বেটা মেম্বার, কাউন্সিলিং তো ভালাউ কররায় বেটা। ও বেটা, তোমার যদি না নি অত ভালা লাগে, তে এক কাম করো, বেটি ওগুরে মা বানাইয়া বাড়িত লইয়া যাওগি। বেটিয়ে তো আমার বাপরে পছন্দ করে না রে বা, আর নাইলে ইতা বেটিন কয়জন আছে? ও বাবা রে পুতরে, অত সহজ যখন না নি, তে এক কাম করো, তাবিজ দোয়া করো, দেখবায় নে মা বানাইলিতায় পারবায়। ও বা রমজান চাচা, মা আর চাচি আম্মা এক কথা। ও মেম্বার সাব, ঘুরি গাড়ি দেখলাম না নি, বিচার তোমার জাগাত না নি। তুমি চাইরায় ঘুরি গাড়ি ও বেটি ওগু আমার উপরে ফালাই দিতায়। জি না, ই সুযোগ রমজান চাচা দিবা না, দিবা না। দরকার অয় চেয়ারম্যানর গেছে যাইবা, হ্যাঁ। এতিম আলী, এ আর দেখার সময় পাইল না। দূর যা, কানে হুনস না, ইগুর নাম এতিম আলী না, ইগুর নাম এটেম আলী। বেটারে গাইল্লাস না, কই গো? এটেম আলী। ও মতির মা, কই গো মতির মা? এরে! কিতা অইছে, আইছো নি? আরে আইতাম। জানে আর জানে নাক টেটে করে অবস্থা নাই। দেখছে নি বেটারে ফুয়ায়? না, না। কিতা বনের পশু নি আমারে দেখতো, দেখছে নি বেটারে ফুয়ায়? এই, এই, নাকাড়িত মারি দিমু, গিদি বাড়ি, নাকাড়িত মারি দিমু, খারাপ কর ফুয়া। এ বেটারে গিয়া পাইছি না, বুঝছো নি? এ বেটা কই গেছে গি, বিদেশি মানুষ তো বাবা চক্করো গেছে গি। তার বেটার বাপরে দেখি আইছি। আবার বাপরে দেখতে উঠে আইছি, মোটামুটি কইবা কাম চালানি যাইবো। ওই দেখো, কত বড় বুড়বক। এ বেটার নাম অইলো গি এটেম আলী, তোমার ফুয়া কয় এতিম আলী। এতিম আলী বুলে তার নাম। এরে কও না, বেটার মাত কথা হুনো না, বেটার বাপে ইতা কুন্তা কইছে না। কিন্তু মাইজি, রাস্তাত হঠাৎ কিতা কইছইন, অখান বেটারে জিকাও না কেনে গো। হেই, হেই, কিতা মাতো? কিতা মাতির রে? বুঝলাম না নি, হি? ইতা তোর বাপ কটাই গিয়া না, ইতা মিছা মাতিছে, মিছা মাতিছে। চাইছে আনি আমার আর তোর মারে যে একটা বেজার লাগাইতো। আচ্ছা, কিতা কইছইন কটাই ভাই, একটু কও না কেনে? আর কিতা কইতে, শয়তানে তো শয়তানিও করবো। আমারে উঠিয়া ফুয়ার সামনে উঠিয়া কর কিতা জানি। উঠিয়া কর তুই বুলে তার বুলে গলাত ধরি কান্দিছো। ছি, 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 আস্তাগফিরুল্লাহ। আমি তো কথা কইছি, কইছি আমার বউ ই ধরনর না। খারাপর খারাপ, তুই চাইরে আমরার সংসারর মাঝে মাইর লাগাইয়া রাখতে। বাবা, এখন ই উল্টা মাতরা কেনে? রাস্তাত কিতা কইতলা? কইতলা নু, আমার মাইজির গলা কাটিয়া দুই টুকরা করি রাস্তাত ফালাইবা। মনো করি দেখো। এরে, কিতা গো, হাছা নি তুমি কটাই মিয়ার সামনে কইছো, আমার গলা কাটিলিতায়? হায় রে হায়, আমি তো একটা কথার কথা কইছি। ঠেলা ধাক্কা তারে ইখান কইছি, বুঝছো নি? তুমারে কেমনে কইমু? তুমার ফুয়া তো চার নানি বাউতাবাজি করিয়া তুমার আমার মাঝে একটা দ্বন্দ্ব লাগাইতো, একটা ফিতনা সৃষ্টি করিয়া দিতো, আর হে বিদেশ যাইতো না। এরে ফুয়া রে, আজকে আনি একবারে দেখবা, সাথে কিমান ভাঙ্গিল ফালাই দেই। বাবাজি, হ্যাঁ? তুমি আমারে মারতায় পারো, হ্যাঁ। কাটতায় পারো, বুঝছো নি? হ্যাঁ। জঙ্গলো ফালাই আইতায় পারো। আচ্ছা। তবু আমি এই সেই মরুভূমির দেশে বিমান চড়ে যাব না, গিয়া হিয়ালের খাদ্য হব না রে বাজান, হব না। সাথে কি তিলি বড় তুই করে আবার ফুয়া? হিয়ালের খাদ্য হইতে নাই, তোর কোন বুড়বকে উঠিয়া কইছে কেন হিয়াল আছে? আর দুনিয়ার মানুষ কিতা মরুভূমিত থাকে না নি? তোর লগে মাতিয়া লাভ নাই, বুঝছস নি? তোরে আমার কসম জানা কয় কিতা না, তুই পুলিশের মাঝে দিলে ইতাম তার না, তোর রিমান্ড দিবা নি? হ্যাঁ, পুলিশো দিলাও। পুলিশো দিলে এখন শান্তি তামো, তবু বইদের যাইতে আমি রাজি নাই বাজান, বুঝছো? এ রে, হায় রে। তুমার ফুয়া গুতারে আমার চকুর সামনে থাকি হরাইলাও। আরে কোন সময় নাকাড়িত মারি দিমু কিল? বাবা, আমি তুমার চউখর সামনে তন যাইতাম কেনে? তুমি আমার চউখর সামনে তনে গেলে তো খালাস, বুঝছো নি? তে তুমি আমারে দেখলা না, আমিও তুমারে দেখলাম না, খালাস, খালাস। হুনরায় নি, হুনরায় নি, তার তো পুরা শরীলো তেল বান্ধিলছে। কিতার রে, আমি যাইতাম কি তোর চউখর সামনে থাকি? রে, আমার ঘর, আমার দুয়ার, বুঝছো? আর আমারে বাড়িত থাকি বিদায় করতা চাইরা না রে বাবা। দরকার লাগলে আনি তুমি বিদেশ যাইবায় কিলান জানেন নি? বিমানর চাকার লগে ফেসাইয়া দিলাইমু। ও বাদি লইয়া গিয়া মরুক। বিমানের চাক্কা খুলিয়া ফালাইয়া, হ্যাঁ। বিমানরে করমু ধ্বংস। আমি মরমু, মইরা যাওয়ার আগে একটা কথা কইয়া যাইমু বাবা, বুঝছো নি? কিতা? কইমু, আমারে মারছইন আমার বাবা মনাই মিয়ায়। বুঝছো? আমি মারছি না নি? বাপর ফুয়া, তুই বিদেশ যাইতুই। জেনে রেখো বাবা, আমি বিদেশ যাব না। দরকার হলে মরবো এই মাটিতে, এই মাটিতে মরবো। এখন বাড়ি, বাড়ি। না, বাড়ি বাড়ি যাবার বাড়ি। আমার ঘর, আমার ঘর, আমি ভিতরে যাই। এই, খালা বান্দা দে চাই। দেখরায় নি সাহস, হ্যাঁ? আমার বাড়িত আইয়া, আমার ফুড়ির লগে, হ্যাঁ? এই, মতিঝিল সরকার। হোসাইন রে, তুই কোন সাহসে আমার ফুয়ারে দৌড়াইয়া দিলে তোর বাড়িতে? মা তো ন তার। তোর ফুয়া কোন সাহসে আমার বাড়িত আয়? আমার ইগু আইবো আনি বেটা। তোর বাড়িত ফুল গাছ আছে, ফুলর ঘ্রাণ গেছে আমার ইগুর নাকো। ও ঘ্রাণ সহ্য করতে পারছে না, তার লাগি তোর বাড়িত আইছে। তো তোর সমস্যা কিতা রে? ইতা কি জাত মাত শুরু করছো তুমি? মনাই ভাই, আমার বাড়িত আইয়া? ইতা তো তুমি মাথায় লইরা। মতই কিবা আইলো না আইছে বালা। মনাই কেনে আইতো ইকানো? তে তো তোর সব তুমি করিয়া লইরা। ধুর, মাত বন্ধ করো। বাড়ি ঘর ইকান। পরর মানুষ ঢুকবো, তাও বুঝরায় না। মাত এখান শুরু করি দিলা, বন্ধ করতায় নি? এরে, তুমার তান বিতিকিচ্ছা তুমি তাইন বাদ দেও। আমার বাবায় কিতা কইছইন, অখানর প্রশ্নর উত্তর দেও। কেউরো বাপের প্রশ্নর উত্তর দিতে আমার বাপ মা বাধ্য নায়। বাধ্য নায় কিতা মারাস বেটি, বাধ্য। ও বেটি, নাইলে নানি পৃথিবীর রং আরো হলান করি ফেলাই দিমু। জর্দা খাইছো কিন্তু জর্দার ডিব্বা এখনো দেখছো না, বুঝছো নি? টের পাইরা না তুমার বাপে আর মায়। আহা, ইতা মাত বন্ধ করো মনাই ভাই, ইতা মাত ইনো মাততো না। হায় রে হায়, আগর মাত তো আর মাতরাম না রে গদন, বুঝছো নি? অখন তো বাচ্চা কাচ্চার মাত মাতরাম, এর বেয়ালা করে ইকানো সমস্যাটা কি? ও, অন্তরি তার মা, করো বেয়ালা, করো। ওটা, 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 ওটা। এই, ইটা লাগে, ইটা লাগে, বেয়ালা করতো, বেয়ালা। ইটা লাগে তো। মুখ মেলে আমার, মুখ মেলে আমার। দেখো, সাইন বাসি নে বেটা, মুখ মেলে কিতা মাততাম বে, ইটা কিতা লাগাইলি? যে ব্যবহার দেখাইরে রে মতিঝিল সরকার, বুঝা যার কিতা জানোস নি? তোর বাড়ি ভিক্ষা খুঁজাত আইছি। ও রাগ কি আর রে রে? ইখান বেয়ালা করলে সমস্যা কিতা? ফুড়ি তো আইজ হোক কাইল হোক দিতে অইবো নে সা বেটার গেছে। আমার ফুয়ার গেছে দিলাস না কেনে, হ্যাঁ? আর অউ যে তুই তো তোর বউরে দি সন্দেহ করে আনি। ইটা ফাল্লাও দিলাইছে আগে, ইটা মুখে ফিরেও চাইতাম না এবে। হে, তোরে দিয়া বিশ্বাস নাই। তুই আমার ফুড়ি দেখিয়া আইছস না, আইছস তুই আমার বউ দেখিয়া। হায় রে মতিঝিল সরকার, জানো আল্লাহ নকর কিতা যে কইতাম, বুঝছস নি? এই পাগল খান। তুমি বিয়াইয়াল্লা হয়, তাইলে আমার বিয়াইনটা তো আমি দেখবো বে পাগল। ইখানো কিতা অইছে দেখলে? কেউ কেউরে বউরে দেখলে কিতা লইয়া যায় কিনি? তুই চান্স পাইলে ঠিক লইয়া যাইবি রে মনাই। তোরে আমার চিনা আছে। আল্লাহ তুই মনাই ভাই, তুমি আমার লগে মাততো না। মাততে আমার সংসার কাটে তার আগুন লাগাইও না। না, মাততা না কেনে? মাতো, মাতো। মাতো। আব্বা, তুমি অখন বেশি কররায় কিন্তু। ছি, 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 ছি। এ, তুই কিতা? তুই মানুষ না ফেরত? হি? অলান সন্দেহ করে নিবে বউরে। ছি, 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 ছি। আর কিতা মানুষর বউ নাই? আর মানুষর বউ নাই? হে বেটা, তুমি বউরে যদি বিশ্বাস না থাকে, তাইলে সংসার করস কিলা? এরে সাবান, দুষ্ট মারিয়া বকুর করতে কি? আমি অখন বন্ধ কর, বন্ধ কর। তোর খেয়াল কিতা? তুই নিতে গি না আমার বউরে? নাকি? আমিও খালাস অই গেলাম। লই যা গি, লই যা গি। বাবা, কথা তো ইলা নায়। আমি আইছলাম কিতার লাগি? আমার বিয়ার মাত লই আইছলাম। এখন দেখা যায় তুমি তুমার বিয়ার মাত আরম্ভ করিলিছো। দূর বেটা, দেখো চাই। আমি আমার বিয়ার মাত মাতলাম কই বেটা পাগল, তুইও দেখিয়ার অগুরে খান অই গেছস। হে যদি স্বইচ্ছায় যদি দিলায় নানি তার ফুড়িরে আর তার বউরে, তাইলে আমরা বাপে ফুয়া লইয়া যাইমু গি সিএনজি এখান রিজার্ভ করি, সমস্যা কিতা? শাবানা বানু, যাইতায় নি? যাও। তাইন এক পাগল নি, তুমি আরো বড় পাগল। এরে হুনো রে, হুনো। কিতা রাত তাকাই রে, মারতে না কিতা? ওরে মারা লাগি নাই, আমি এমনে আড়াইরাম। ও, ভাই রে ভাই, ভাই রে ভাই, এরে, পাগল আমি না, পাগল তুমার ওগুরে বান্ধিয়া তো, বুঝছো নি? আরে ভাই, হট, হট, আর মাথা, হট, ওম। আমার ফুয়া দুটারে গ্রহণ করিলাম, রাজি অইলা, অইলে আনিবা, দুইটা লাভ অইব, বুঝছো? কিন্তু তুমি যেন রাজি অইলা। ইনো লাভর কিতা দেখলায় তুমি? তুমারে কুন সময় কইলাম বারইয়া যাইবার লাগি? ইনো বইয়া লেজকা দিরায় কেনে? এই, তুমি এই, এই, ওবা, ওবা, বারইয়া যা, ওবা, বারইয়া যা, ওবা, বারইয়া যা, ইয়াল্লা, ওবা, বারইয়া যা। এই, এই। না, যা, বেটা, যা। এই। আমার সংসারটা আর ধ্বংস করিও না, মনাই। বন্ধ করো, বন্ধ, বন্ধ করো। যা, বেটা, যা। দেখো, জানো। আর চাইছ না, বেটা, যা। 3 দিন বাদে যা, ভালা লাগে, বের, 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 তোমার বউ। আমি দেখছি, আমি দেখছি। অসম্ভব, ইটা সম্ভব নায় গো মাই। এরে, তুমি যেখান থাকি আইছো, ওখানো ফিরিয়া যাওগি। আমি ফিরিয়া যাওয়ার কুনু পথ নাই, সব পথ আপনার ফুয়ায় বন্ধ করিলিছইন। ও তো এটা কথা অইলো রে বেটি। ইয়াল্লা, আমি সমাজে মাঝে কি জবাব দিতাম? আমি ইতা কুন্তা জানি না, আপনে আপনার ফুয়ারে জিকা করুন। ও কটাই ভাই, কটাই ভাই, ইটা কিতা রে বা ভাই? আমি তুমার কুন ক্ষতিখান করছি রে বা? মন্তাজ আলী, তুমি আইছো, তুমার ফুয়া আইছে, ভালা অইছে। এক কাম করো, তুমি তুমার বৌমারে লইয়া বাড়িত যাও, বিষয়টা আমি দেখিয়া দিরাম। বউ আর আমার রইছে না চাচা, আর আমি আর ই বউ চাইও না। টেকার মাত মাতো এটেম আলী ভাই। ওই মাতরাম, ও চাচা, আমার সারা জীবনর কামাই শেষ, আপনার ফুয়ারে দেখাউক্কা আমার টেকা কই। কিতা রে আফজল? কিতা বেটি? এটেম আলীর টেকা কই? হ্যাঁ? সব টেকা আপনার ফুয়ায় নিছইন, আর আপনার ফুয়ায় কইছইন সময় মতো দিলাইবা। হ্যাঁ? আফজল মাতো, অত টেকা কিতা করতো বেটা? তা আমি জানি না। হ্যাঁ? জানতায় না কেনে? তুমি ব্যবসার কথা কইয়া আমার গেছ থাকি 10 লাখ টেকা নিছো। তুমি অত টেকা দিলায় কেনে বেটি? হে কইলো আর তুমিও দিলাইলে। আপনার ফুয়ায় আমারে ব্ল্যাকমেইল করছইন। আমার আর তানর একটা খারাপ ভিডিও তান গেছে আছে। ছি, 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 ছি। ও বেটি, তুমি তার লগে খারাপ গেলায় কিলা? ও আব্বা, ও বাবা, আপনারার ভরসা কইরা তো বউ থুইয়া বিদেশ গেছলাম রে বা। বাবা রে, কিচ্ছু দে, কিচ্ছু দে বেটা, খাইয়া মরি, খাইয়া মরি যাই। ই দুনিয়া থাকিয়া কিতা করতাম? চাচা, আপনারা নু কইন, আমরা রেমিটেন্স যোদ্ধা, দেশর অর্থনীতি চাঙ্গা করার লাগি আমরা যুদ্ধ করি। ও চাচা, ও আব্বা, একজন রেমিটেন্স যোদ্ধারে অউ প্রতিদান দিলায়নি। কান্দিস না রে পুত, তোর যে ক্ষতি অইছে বেটা, ইটা রে পুত আমি পুষাইয়া দিতাম পারতাম না। তবে বিশ্বাস রাখিস, আমি কিন্তু তোর লগে আছি। সব সময় খালি কও রে বা কটাই ভাই, তুমি লগে আছো, লগে আছো। কিলা লগে আছো? আমার ফুয়ার যে ক্ষতি অইছে, ইটা তুমি পুষাইয়া দিতায় পারবায় নি? বউ তো আর আমি দিতাম পারতাম নায় রে বাবা, আর নিয়ম অনুযায়ী ই বেটি রাখাও ঠিক নায়। কিন্তু কিন্তু কিতা চাচা? কিন্তু তুমার টেকা পয়সার বিষয়টা আমি পুষাইয়া দিমু। আমার অউ কুলাঙ্গাররে ইউরোপ পাঠানির লাগি কয়েকটা টেকা জমাইছলাম, আমি অউ টেকা দিয়া তুমারে ইউরোপ পাঠাই। হ্যাঁ? আর আমি? তুমি, তুমি অইলে একটা বেইমান। তুমার দায়িত্ব আমি নিতাম না। তুমারে আর অউ ফুড়িরে আমি পুলিশর আতো তুলিয়া দিমু। খাড়াও, আমি পুলিশরে কল দিলাম।